లీలలో ఈరోజు ఆఖరి అధ్యాయం చూస్తాం. తర్వాత మధ్య లీల ప్రారంభించొచ్చు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 రామ హరే రామ హరే రామ రామ హరే రామ హరే కృష్ణ. అందరికీ చైతన్య చరితామృతం ఆదిలీలలో ఆఖరి అధ్యాయం అందరికీ స్వాగతం. ఈ అధ్యాయంలో చాలా శ్లోకాలు ఉన్నాయి, పెద్దది. అయితే మనం ఇచ్చిన సిలబస్ ప్రకారం కొన్ని ముఖ్యమైన శ్లోకాలు చూడటం జరుగుతుంది. సో ఈ అధ్యాయంలో ఈ 17వ అధ్యాయాన్ని భక్తి వినోద్ ఠాకూర్ వారు ఆయన అమృత ప్రవాహ భాష్యం అనేటటువంటి గ్రంథంలో చైతన్య మహాప్రభు లీలలన్నీ కూడా వర్ణిస్తూ ఇక్కడ వర్ణించినప్పుడు ఆయన ఏ రకంగా అయితే ఈ సన్యాసం అలాంటిది స్వీకరించారో ఆయన వర్ణించారు. ఇవి బృందావన దాస్ ఠాకూర్ కూడా మరి ఇవన్నీ ఆయన చైతన్య భాగవతంలో వర్ణించడం జరిగింది. అంటే చాలా మంది గురువులు ఈ రకంగా చైతన్య మహాప్రభు యొక్క జీవితాన్ని వర్ణించడం జరిగింది. వాళ్ళు గ్రంథాలుగా రాసి వర్ణించడం జరిగింది. సో భక్తి వినోద ఠాకూర్ వారు కూడా ఒక గ్రంథం రాయడం జరిగిందనమాట, అమృత ప్రవాహ భాష్యం అని. అందులో ఈ చైతన్య మహాప్రభు లీలలు అవి ఆయన వర్ణించారు. అయితే బృందావన దాస్ ఠాకూరు ఆయన ముందుగానే చైతన్య భాగవతంలో చాలా వరకు విషయాలను రచించినట్లుగా మనం చూసాం కదా. తరువాత కృష్ణరాజు గోస్వాములు మళ్ళీ దానిని క్లుప్తంగా, అంటే ఆది లీలల్లో ఈ కౌమార్యం, బాల్యం, యవ్వన విషయాలను ఆయన క్లుప్తంగా వర్ణించడం జరిగింది. అంత అంటే బృందావన దాస్ ఠాకూర్ రాసినంత వివరంగా లేకపోయినా ఆయన క్లుప్తంగా వర్ణించారు. ఇంకా ఇక్కడ మరి అక్కడ వాళ్ళు జరుపుకున్న కొన్ని పండుగలు, అలాగే చాంద్ కాశీ అనే ఆయనతో చైతన్య మహాప్రభు జరిపినటువంటి చర్చలు, ఇవన్నీ కూడా మనం ఇవన్నీ ఈ అధ్యాయంలో వర్ణించబడ్డాయి. ఆ తర్వాత మరి ఈ అధ్యాయంలో మరి యశోదానందనుడైన శ్రీకృష్ణుడు ఆయన ఏ రకంగా శచీనందనుడుగా కూడా అవతరించాడు అన్న విషయం ఇక్కడ చెప్తారనమాట. అంటే ఈ భక్తిలో ఉన్నటువంటి మాధుర్యాన్ని ఆయన రుచి చూడడం కోసం ఈ శచీనందనుడుగా నందనుడు అవతరించారు అన్న విషయం ఇక్కడ చెప్తారని ఇది ప్రభుపాద భాష్యం.
అయితే ఎందుకు అంటే మరి రాధారాణి ప్రేమలో ఉన్న మాధుర్యం ఏమిటో తెలుసుకోవాలని శ్రీకృష్ణుడికి కూడా కోరిక కలిగింది కాబట్టి ఆయన ఇలా చైతన్య మహాప్రభువుగా అవతరించారు అని అని ఇక్కడ మనం ఆల్రెడీ చెప్పుకున్నాము. ఈ చాప్టర్లో ఆ విషయం చెప్తారు అని చెప్పి, అంటే మనం అండర్స్టాండ్ చేసుకోవాలి, భగవంతుడు అర్థం చేసుకోవడానికి, అంటే స్వయంగా రుచి చూడడానికి ఆ మాధుర్యం అనేది ఎలా ఉంటుంది అని. కాబట్టి మరి అంటే ఆవిడని మించిన మధుర భక్తిలో ఆవిడని మించిన వాళ్ళు లేరు కాబట్టి, అలాగే మరి అందుకని ఈ అవతారాన్ని ఆయన తీసుకోవడం జరిగింది. ఇది ఎవరి వల్ల సాధ్యం కాదు, మరి భగవంతుడు కాబట్టి ఆయన ఈ రకంగా ఆ భక్తిని తెలుసుకోవడానికి అవతరించారు. అంటే అర్థం ఏమిటి? ఆవిడ అంశ కూడా ఇక్కడ ఉంటేనే కదా ఆయన అర్థం చేసుకునేది. సో అందుకని భగవంతుడు ఆవిడ యొక్క అంశతో కూడి అవతరించారు అని చెప్పి ఇక్కడ మనం అర్థం చేసుకోవాలి. సో శ్రీకృష్ణుడు మరి 4 భుజాలున్న నారాయణుడు అని తెలిసినప్పుడు మరి గోపికలందరూ కూడా చాలా భక్తిభావంతో ఉంటారు భగవంతుడని. కానీ వాళ్ళ ప్రేమ ఎవరి పట్ల అంటే శ్రీకృష్ణ రూపంలో ఉన్న భగవంతుడి పట్ల అని చెప్పి చెప్తున్నారనమాట. కాబట్టి అందులో కూడా మరి ఈ గోపికలందరిలో కూడా రాధారాణిది ఆవిడ అత్యంత ఉన్నత స్థాయిలో ఉన్నది. అలాగే శ్రీకృష్ణుడు నారాయణుడిగా రాధారాణి నారాయణుగా ఉన్నప్పుడు ఆయన రాధారాణిని చూడటం, ఆ తర్వాత నారాయణుడిగా ఆయన ఉండకుండా మళ్ళీ తిరిగి కృష్ణుడి రూపంలో ఆయన రావడం జరిగింది అని ఈ భాష్యంలో చెప్తున్నారు. అలాగే నందమహారాజు మరి బ్రజభూమికి రాజైతే, అలాగే మరి ఆయన నవద్వీపంలో జగన్నాథ మిశ్రాగా చైతన్య మహాప్రభువుగా మళ్ళీ ఆయన వచ్చారు అని చెప్తూ, అలాగే మరి యశోదాదేవి వ్రజభూమికి రాణి, ఆవిడ ఆవిడే శచీమాత అని కూడా ఇక్కడ అంటున్నారు. కాబట్టి సచీనందనుడే యశోదానందనుడు అంటూ మనకి ఒక ఎక్స్ప్లెనేషన్ ఈ అవతారాన్ని గురించి ఇస్తున్నారనమాట. ఇంకా నిత్యానంద ప్రభు మరి ఆయన కూడా ఈ చైతన్య మహాప్రభువుని ఆయనకు సేవ చేయడం కోసం అన్నట్లుగాను ఆయన అవతరించారు. మరి అద్వైతాచార్యులు సేవ, భక్తి ఇవన్నిటిని కూడా ప్రదర్శించడానికి ఆయన అవతరించారు. తర్వాత మిగిలిన ఆయన అనుయాయులందరూ కూడా మరి ఈ భక్తి భావంలో భక్తి సేవలో ఉన్నటువంటి, ఏది చైతన్య మహాప్రభు భక్తి సేవలో నియుక్తులైనటువంటి వాళ్ళు మిగిలిన అనుయాయులంతా కూడా, అంటే శ్రీవాస, గదాధర వీళ్ళంతా కూడా అని చెప్పి ఇక్కడ మనకి కొంత బ్యాక్గ్రౌండ్ లాగా మళ్ళీ ఇంట్రొడక్షన్ ఈచ్ క్యారెక్టర్కి ఇస్తున్నారు. చైతన్య మహాప్రభు ఆయన తల్లిదండ్రులను మొదలుకొని అందరూ ఒక్కొక్కరికి ఎటువంటి ఉద్దేశంతో వాళ్ళు ఇక్కడ అవతరించడం జరిగింది. ముఖ్యంగా అనుయాయులందరూ ఈ భక్తి సేవా తత్పరతను ప్రదర్శించడం కోసం, చూపించడం కోసం, ఉదాహరణగా అందరికీ తెలియజేయడం కోసం వీళ్ళ అవతరణ జరగడం జరిగింది. మరి ఈ శ్యామసుందరుడు, వేణుగాన లోలుడు, తర్వాత గోపీ జన వల్లభుడు అయినటువంటి ఈ శ్రీకృష్ణుడు మరి ఇలా ఒక బ్రాహ్మణ కుటుంబంలో చైతన్య మహాప్రభువుగా ఆయన అవతరించి తరువాత మరి జీవితంలో సన్యాసం అది పుచ్చుకోవడం జరిగింది. మరి అంతమంది గోపికలతో మరి ఆయన రాసక్రీడలు జరిపి ఈ రకంగా మరి సన్యసించడం అంటే కరెక్ట్గా ఆపోజిట్ స్టేజ్ ఈ చైతన్య మహాప్రభు రూపంలో వచ్చినప్పుడు. కానీ మనం ఆలోచిస్తే అర్థం చేసుకునేది ఏమిటి అంటే,
ఈ దేవాది దేవుడికి ఏదైనా సాధ్యమే. అనవసరపు ప్రసంగాలతో వాదనలతో సమయాన్ని వృధా చేసుకునే బదులు భగవంతుడు ఏది తలుచుకున్నా చేయగలడు, జరగగలదు అనే విషయాన్ని మనం గుర్తుంచుకోవాలి అని చెప్పి అంటున్నారు. ఇంకా ఈ 17వ అధ్యాయం చివరిలో కృష్ణరాజు కవిరాజు గారు ఆయన వ్యాసదేవుడి యొక్క అడుగుజాడల్లో నడుస్తూ అంటూ ఆయన పద్ధతిలో ఆదిలీల అంతా కూడా మనకి కొంత ఆదిలీలను మొత్తం కూడా ఇక్కడ క్లుప్తంగా చెప్పడం జరిగిందనమాట ఈ చాప్టర్లో. సో ఇప్పుడు మనం ఆల్మోస్ట్ చూడవలసింది ఎక్కడి నుండి అంటే ఈ చాప్టర్ని మన శ్లోకాస్ ఇదంతా కూడా కొంత ఇంట్రడక్షన్ మనం చూసాము. సో 121 నుంచి చూద్దాం కొన్ని శ్లోకాస్. సో ఇక్కడ బలరాములు, కృష్ణులు వీళ్ళు ఈ రకంగా వాళ్ళు నృత్యం చేస్తూ ఉండేవారు. ఒకసారి 12 గంటలు నృత్యం చేస్తూ ఉన్నారట. చేసి ఆ తర్వాత సాయంత్రం అందరూ కూడా స్నానం ఆచరించి గంగా నదిలో ఇంటికి వెళ్ళడం జరిగింది. సో అంటే వీళ్ళంతా ఈ సంకీర్తన యజ్ఞంలో ఎలా మునిగిపోయారు అన్నది చెప్తున్నారు ఈ చాప్టర్లో. సో తర్వాత చైతన్య మహాప్రభు నవద్వీపంలో ఉన్న వాళ్ళందరినీ కూడా హరే కృష్ణ మహామంత్రం జపించమని చెప్తూ మరి తర్వాత అక్కడ ప్రతి గృహం కూడా ఈ సంకీర్తనను చేయడం ప్రారంభించారు. ఆ తర్వాత ఈ భక్తులందరూ కూడా మరి ఈ హరే కృష్ణ మహామంత్రాన్ని జపించడం ప్రారంభించి హరాయే నమః, కృష్ణ యాదవాయ నమః, గోపాల గోవిందరామ, శ్రీ మధుసూదన అంటూ కీర్తనలు సల్పటం మొదలుపెట్టారు. ఈ కీర్తనలు ప్రారంభమైనప్పుడు నవద్వీపంలో ఎవరు కూడా ఈ హరిహరి అనే మాట తప్ప ఇక వాళ్ళకి ఏది కూడా వినిపించనంతగా ఈ మృదంగాలు, ఆ తర్వాత తాళాలు, వీటి చప్పుడు తప్ప, హరినామం తప్ప ఇక వాళ్ళకి ఏది కూడా వినిపించడం ఆగిపోయింది అంటున్నారు. అంటే అంతగా మ్రోగిందనమాట ఈ హరిహరి అనేటటువంటి హరినామ కీర్తన. ఈ కీర్తన అంతగా మారుమ్రోగినప్పుడు అక్కడ ఆ ప్రాంతంలో ఉన్న ముస్లిం మతస్థులు కొందరికి చాలా కోపం రావడం జరిగిందంటున్నారు. కోపం వచ్చి వాళ్ళు అక్కడ కాజీతో వాళ్ళు ఫిర్యాదు చేయడం జరిగింది. ఈ చాంద్ కాజీ అనేటువంటి ఆయన అప్పుడు చాలా కోపంగా వస్తూ ఆయన ఈ కీర్తన జరుగుతుండగా ఒక మృదంగాన్ని కూడా పగలగొట్టడం జరిగింది. పగలగొట్టి మీరు ఇన్నాళ్ళు కూడా అసలు హిందూ మతంలో ఉన్న ఆచారాలు ఏవి కూడా మీరు ఇన్ని రోజులు అనుసరించలేదే, ఇప్పుడేమో మరి ఇంత మహా ఉత్సాహంతో మీరు ఇంత గట్టిగా ఈ కీర్తనలు సంకీర్తనలు చేస్తున్నారు, ఎవరి యొక్క ప్రోద్బలంతో మీరు ఇవన్నీ చేస్తున్నారు? ఎవ్వరూ కూడా ఈ సంకీర్తన ఈ నగర వీధుల్లో జరపడానికి వీల్లేదు. మరి ఈ రోజుకి నేను మిమ్మల్ని క్షమిస్తున్నాను, మీరు వెళ్ళొచ్చు. ఈసారి గనక ఎవరైనా ఇలా సంకీర్తనలు అనేది జరిపారు అంటే వాళ్ళకి శిక్ష అనేది తప్పనిసరిగా ఉంటుంది. వాళ్ళ యొక్క ఆస్తులను కూడా మేము జమ కట్టడం జరుగుతుంది. పైగా వాళ్ళని ముస్లిం మతస్థులుగా కూడా మార్చివేస్తాము అని చెప్పి ఈ కాజీ వచ్చి చెప్పడం జరిగింది. చెప్పేసి ఆయన తిరిగి ఇంటికి వెళ్ళిపోయిన తర్వాత భక్తులందరూ మరి వాళ్ళు అంటే స్తంభించిపోయారనమాట ఈ మాటలన్నిటికీ. ఏది మనల్ని హరినామ సంకీర్తన చెయ్యొద్దు అన్నారు అని చెప్పేసి వాళ్ళంతా కూడా ఇలా ఆశ్చర్యపోయి దుఃఖిస్తూ వెళ్ళి చైతన్య మహాప్రభుకి చెప్పుకోవడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు, మీరు వెళ్ళి సంకీర్తన చేయండి, ఈరోజు ఆ ముస్లిం మతస్థులందరి అంతం చూస్తాము అని చెప్పి ఆయన చెప్పడం జరిగింది. సో
వీళ్ళంతా కూడా అప్పుడు ఇంటికి వెళ్ళిపోయి మళ్ళీ సంకీర్తన ప్రారంభించారు. అయితే ఈ కాజీ గారు అప్పటికే చెప్పారు కదా సంకీర్తన మరి చేయకూడదని. చేస్తున్నారు కానీ ఆయన యొక్క ఆజ్ఞ గుర్తు వచ్చింది వాళ్ళకి, గుర్తు మనసులో మెదులుతూ ఉన్నది. దాంతో వాళ్ళు కొంచెం ఆందోళన పడుతూ సంకీర్తన చేస్తున్నారు. అయితే మరి వీళ్ళ యొక్క ఆందోళన అర్థం చేసుకుని చైతన్య మహాప్రభు వాళ్ళందరినీ కూడా దగ్గరికి పిలిచి ఈ రకంగా చెప్పారట. ఏమని? సాయంత్రం మరి సంకీర్తన ఈరోజు ప్రతి మన నగరం అంతా చేద్దాము, కాబట్టి మీరంతా కూడా నగరాన్ని అలంకరించండి. ఈరోజు సాయంత్రం అన్ని ఇల్లు కూడా మనం అలంకరిద్దాము, అందరినీ మీ అందరికీ కూడా నేనే రక్ష. మరి కాశీ గారు ఏ రకంగా వచ్చి మన యొక్క ఈ సంకీర్తన ఆపుతారో చూద్దాము అని ఆయన అందరికీ చెప్పడం జరిగింది. సో సాయంత్రం ఈ గౌర సుందరుడు మరి వెళ్ళి ఈ 3 రకాల జట్లుగా ఈ కీర్తనలు చేయడానికి అందరినీ విభజించడం జరిగింది. సో మొదటి దాంట్లో హరిదాస్ ఠాకూర్ గారు ఆయన ముందుండి ఈ సంకీర్తన నృత్యం చేయడం, మధ్యలో ఉన్న 3 బృందాలుగా ఆయన విభజించారు. మొదటి బృందంలో హరిదాస్ ఠాకూరు, మధ్యలో ఉన్న బృందంలో అద్వైతాచార్యులు. వీళ్ళు ఎంతో ఆనందంతో ఈ సంకీర్తన సలుపుతూ నృత్యం చేస్తున్నారు. ఇక చివరి బృందంలో చైతన్య మహాప్రభువే ఆ బృందానికి ముందుండి ఈ నృత్యాన్ని చేస్తూ వచ్చారు. అలాగే నిత్యానంద ప్రభు చైతన్య మహాప్రభుతో పాటే ఆయన కూడా ఉండి నృత్యం చేస్తున్నారు. సో 3 బృందాల్లో 3 ఉండడం జరిగింది. అయితే ఈ భగవంతుడి కరుణ వల్ల బృందావన్ దాస్ ఠాకూరు ఇదంతా కూడా చాలా వివరంగా, అంటే వీళ్ళు చేసే ఈ సంకీర్తన నృత్యాన్ని చాలా అందంగా ఈ చైతన్య భాగవతంలో వర్ణించడం జరిగింది అని ఇక్కడ ఈయన ఇలా బ్రీఫ్గా వర్ణించారనమాట. సో ఈ రకంగా వీళ్ళంతా కీర్తనలు చేస్తూ ప్రదక్షిణలు చేస్తూ నగరం అంతా కూడా ప్రతి మూల వాళ్ళు తిరుగుతూ ప్రదక్షిణలు చేస్తూ చివరికి కాశీ గారి ఇంటి దగ్గరికి, ఆయన తలుపు దగ్గరకు వచ్చారు. ఆయన ద్వారం దగ్గరికి రావడం జరిగితే వచ్చారు. వీళ్ళంతా కూడా మరి చైతన్య మహాప్రభువుల రక్షణలో ఉన్నారు కాబట్టి వాళ్ళంతా కొంచెం ధైర్యంతో, కొద్దిగా కోపంతో ఆ సంకీర్తన యజ్ఞాన్ని ఆయన గట్టిగా చేస్తూ వచ్చారు. అయితే ఈ సంకీర్తన శబ్దం ఈ కాశీ గారిని కూడా భయపెట్టేసిందట. వాళ్ళు అంత ఉద్వేగంతో, అంటే వాళ్ళంతటి భక్తితో మరి అలా గట్టిగా చేస్తున్నప్పుడు ఆ భగవన్నామ సంకీర్తన ఈయనకు కూడా భయపడిపోయి ఆయన తన రూమ్లోనే దాక్కున్నట్లుగా కూర్చుండిపోయారు. అయితే వీళ్ళంతా మరి ఇలా సంకీర్తనతోనే వాళ్ళు తిరుగుబాటు చేశారు. అంటే వేరే విధంగా కాదు, ఎవరిని చంపడం కాదు, ఏది చేయడం కాదు, వాళ్ళు భగవన్నామ స్మరణతోనే వాళ్ళు ఆయన్ని భయపెట్టగలిగారనమాట. సో ఈయన ఇక ఆయన ఇంటి నుండి కూడా బయటికి రాకుండా తన ఇంట్లోనే ఆయన తలుపులు వేసుకుని ఉండడం జరిగింది. అయితే కొంతమంది సో తరువాత ఇలా ఈయన మనల్ని ఈ సంకీర్తన యజ్ఞం చేయకుండా ఆపుతున్నారు అనేటటువంటి ఆవేదనతో కొద్దిగా తిరుగుబాటు ప్రారంభమైంది. ఏది ఆయన మీద ఉన్నటువంటి ఆ భావంతో వాళ్ళు ఆయన ఇంటిని మీద, తర్వాత ఆయన తోటను, ఉద్యానవనాన్ని కొద్దిగా పాడు చేయటం కూడా చేయడం జరిగిందట. బృందావన్ దాస్ ఠాకూర్ గారు ఇది కూడా ఆయన పుస్తకంలో ఆయన వివరంగా వ్రాశారు. ఆ తరువాత చైతన్య మహాప్రభు మరి కాశీ ఇంటికి చేరినప్పుడు కొంతమంది మర్యాదస్తులైన మనుషులని లోపలికి కాశీ గారిని కలవాలనుందని చెప్పడానికి పంపించారు. ఈ కాశీ వచ్చినప్పుడు మరి కాశీ కూడా చాలా మర్యాదగానే బయటకు వచ్చాడు ఆయన. మరి అలాగే చైతన్య మహాప్రభు కూడా ఆయనకి సరి అయినటువంటి గౌరవాన్ని ఇచ్చి చాలా స్నేహపూర్వకంగా ఆయనతో
మీ ఇంటికి అతిథిగా వచ్చాము. మీరు మరి మేము వస్తేనేమో మీరు మీ ఇంట్లోనే ఉండి బయటికి కూడా రాలేదు. ఇది మరి అలా చేయడం, ఇంటికి ఎవరైనా వచ్చినప్పుడు అలా బయటికి రాకుండా ఉండడం మరి మర్యాద కాదు కదా అన్నట్లుగా అడిగితే, మర్యాదగానే కాశీ గారు మీరు మా ఇంటికి చాలా కోపమైనటువంటి స్థితిలో వచ్చారు వీళ్ళంతా, మరి అందుకని మిమ్మల్ని అందరినీ కూడా కొంచెం శాంతపరచడానికి వెంటనే నేను రాలేదు, కొంచెం సేపు ఆగి నేను అప్పుడు బయటికి వచ్చిన కారణం అది అని చెప్పి ఆయన చెప్తూ, మరి ఇప్పుడు మీరు కొంచెం శాంతించారు కాబట్టి నేను వచ్చాను. మరి ఇది మీలాంటి గొప్ప వ్యక్తుల్ని, అతిథులు రావడం కూడా మా యొక్క అదృష్టం అన్నట్లుగా ఆయన చెప్తూ, మరి మా గ్రామంలో నీల అని చెప్పారు. మరి నీలాంబర చక్రవర్తి ఠాకూర్ గారు మాకు అంటే బంధుత్వం కంటే కూడా ఆయనతో మాకు మంచి సంబంధం ఉన్నది ఈ నీలాంబర చక్రవర్తి ఠాకూర్తో. ఆ నీలాంబర చక్రవర్తి ఏమో ఎవరో కాదు, నీ తాతగారే. సో ఆ రకంగా చూస్తే నువ్వు నాకు మరి మేనల్లుడివే అవుతావు అని చెప్పి ఆయన అనడం జరిగింది. మరి మేనల్లుడికి కోపం కాబట్టి, మేనల్లుడికి కనుక కోపం వచ్చినప్పుడు మరి మేనమామలు కూడా ఇలా సహించాలి. మరి అలాగే మేనమామలు ఏదైనా తప్పు చేసిన మేనల్లుళ్ళు కూడా దానిని అంత సీరియస్గా తీసుకోకూడదు అని చెప్పి ఆయన పలకడం జరిగింది. సో ఈ రకంగా ఈ కాశీ గారు మరి భగవంతుడు ఆయన చైతన్య మహాప్రభు ఇద్దరు కూడా కొంత మాట్లాడుకున్నారు. అయితే బయట వాళ్లకు వీళ్ళ మాటల యొక్క అంతరార్థం అర్థం కాలేదు అని చెప్పి చెప్తున్నారు. సో చైతన్య మహాప్రభు చివరికి ఆయన్ని మేనమావగా సంబోధిస్తూ, మీ ఇంటికి నేను వచ్చాను కొన్ని ప్రశ్నలు అడగడానికి అని చెప్పి అనడం జరిగింది. అని నువ్వు మరి గోవు పాలు తీసుకుంటున్నావు, మరి అంటే గోవు నీకు తల్లి లాంటిది. అలాగే మరి ఈ ఎడ్లు ఉన్నాయంటే అవి మరి ఆ రోజుల్లో మరి అవే కదా, ఈ రోజుల్లో ట్రాక్టర్స్ అవి ఉన్నాయి, కానీ అప్పుడు భూమి దున్నడం అంటే మరి అవే దున్నుతూ ఉండేవి. సో అవి మరి ఇలా మనకి ఆహారం అవన్నీ కూడా మనం జీవించడానికి కావాల్సిన ఆహారాన్ని వాటి వల్లే కదా వస్తున్నాయి. కాబట్టి అది మనకి తండ్రి వంటిది. కాబట్టి ఈ ఆవు తర్వాత వీటి రెండు కూడా మనకి తల్లిదండ్రులు లాంటివి కదా, వాటిని మీరు ఎలా చంపి తినగలుగుతున్నారు? ఇదేమి ధర్మం? మరి అటువంటి పాపం మీరు ఎలా చేయగలుగుతున్నారు అని చెప్పి ఆయన అడగడం జరిగింది. అప్పుడు కాశీ గారు, నువ్వు చెప్పినట్లుగా మీ వేద పురాణాల ప్రకారం మరి మేము మా పురాణం మరి ఖురాన్ కదా, మా ఖురాన్ ప్రకారం మీకేమో వేదాలు, ఈ పురాణాలు ఇవన్నీ మీ శాస్త్రాలు అయితే మాకు ఖురానే శాస్త్రం. మా ఖురాన్ ప్రకారం 2 రకాలుగా మనం పురోగతి సాధించవచ్చు. ఒకటి ఇలా ఆనందం అనుభవించడానికి చేసే పనులు, అలాగే రెండవది ఆనందాన్ని తగ్గించుకోవడానికి చేసే పనులు. కాబట్టి ఈ ఆనందాన్ని తగ్గించుకోవడానికి చేసేది అంటే నివృత్తి మార్గం లో ఈ జంతు వధ చేయకూడదని వాళ్ళు కూడా చెప్పారు, ఏది 2 రకాల మార్గాల్లో. సో మరి కానీ ఈ ఆనందంతో కూడా ఉండొచ్చు అని చెప్పే మార్గంలో మరి ఇలా గోవుల్ని వీటిని చంపడంలో ఒక పద్ధతి ఉన్నది. అది గనక శాస్త్రాల్లో చెప్పిన విధంగా గనక మేము చేసినట్లయితే పాపం లేదు అని చెప్పాడు. సో కాజీ కూడా కొంత వాళ్ళ మతంలో కొంత చదువుకున్నవాడు. సో ఆయన ఈ రకంగా ఒక ఎక్స్ప్లెనేషన్ ఇవ్వడం జరిగింది. అయితే
ఉమ్, ఈ కా ఇచ్చి చైతన్య మహాప్రభుతో ఏమన్నాడు అంటే, మీ వేదాలలో ఒక ఆ, గోవును చంపడం అంటే ఒక దానికి ఒక కొన్ని రూల్స్ అవి ఉన్నాయి కదా. మరి అలాగే పెద్ద పెద్ద మునులు వీళ్ళంతా కూడా యాగాలు అవి చేసినప్పుడు మరి వాళ్ళు ఈ గోవును మరి ఈ రకంగా బలి ఇవ్వడం ఇటువంటివి కొన్ని చెప్పారు కదా వేదాల్లో కొన్ని చోట్ల. సో అవి చేశారు కదా అని ఆయన అనడం జరిగిందనమాట. సో మాకు అట్లాగే ఉంది ఒక కారణం కోసం అన్నట్లుగా. అలాగే మీ వేదాల్లో కూడా ఇవి ఉన్నాయి కదా అని అన్నప్పుడు చైతన్య మహాప్రభువు మరి ఆ వేదాలు మాకు ఎప్పుడు కూడా గోవును చంపకూడదని ఉన్నది. కాబట్టి ఏ హిందూ అయినా సరే గోహత్య అనేది చేయడం జరగదు. వేదాల్లో పురాణాల్లో అంటే ఇంకెవరినైనా ఒక జీవిని మళ్ళీ బ్రతికించాలి అంటే మళ్ళీ దానిని ఆ రీజన్ కోసం దానిని సంహరించవచ్చు అని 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 ఉన్నది. అందుకని మునులు కొన్నిసార్లు ఈ వృద్ధాప్యంలో ఉన్న గోవులను మరి వేద మంత్రాలు చదువుతూ వాటిని వధించి మళ్ళీ వాటికి సరి అయిన జన్మను ఇచ్చే కారణంతో వాళ్ళు ఇలా సంపూర్ణ ఆరోగ్యంతో ఉన్న జన్మనిచ్చే కారణంగా వాళ్ళు కొన్ని వృద్ధాప్యంలో కొంచెం స్వస్థతలో ఉన్న గోవుల్ని అలా చేసేవారు. అలా మరి అలాంటి గోవుల్ని మనం ఆ కారణంతో వధించడం నిజంగా వధించడం కాదు, వాటికే అది ఉపయోగకరం, ఎందుకంటే ఉన్నత జన్మ తరువాత వస్తుంది కాబట్టి అని. అలాగే మరి కొంతమంది గొప్ప బ్రాహ్మణులు ఇటువంటి ఈ విధంగా వాళ్ళు గోబలి చేసేవాళ్ళు వేద మంత్రాలను జపిస్తూ. కానీ ఈ రోజున మరి కలియుగం వల్ల ఈనాడు ఈ కలియుగ ప్రభావంతో బ్రాహ్మణులు అంత పవిత్రులు కాదు, అంత శక్తివంతులు కాదు. ఆ రోజుల్లో అంటే ఆ మహామునులు వాళ్ళు ఎంతో పవిత్రమైన వాళ్ళు కాబట్టి వాళ్ళు చదివే మంత్రాలు ఈ ఇటువంటి అంటే ఏదైనా ప్రాబ్లం ఉన్న గోవులు కానీ ఇలా ఏదైనా అనారోగ్య కారణంతో బాధపడుతున్నటువంటి వాటికి విముక్తిని కలుగజేసి ఉన్నత జన్మ మళ్ళీ అవి పొందేటట్లుగా చేయడం కోసం వాళ్ళు ఈ రకమైన బలులు చేసేవారు. కానీ ఈ రోజుల్లో కలియుగంలో అంతటి ఉన్నతమైన బ్రాహ్మణులు లేరు, అంతటి శుద్ధమైన బ్రాహ్మణులు లేరు. కాబట్టి కలియుగంలో ఇటువంటివి అసలు ఎవరు చేయకూడదు. ఈవెన్ వేదాలు కొన్ని ఇలాంటి కొన్ని ఎక్సెప్షనల్ కేసు రేర్ కేసెస్లో చేయొచ్చు అని చెప్పినా ఈ కారణంతో పవిత్రులైన బ్రాహ్మణులు చేస్తే వాటికి ఆ రకమైన ముక్తి వచ్చి ఆ శరీరం నుంచి వేరే ఆరోగ్యవంతమైన శరీరం వస్తుంది అనే దీంతో అది కూడా ఎవరు చేయాలి అంటే మరి అర్హత ఉన్న బ్రాహ్మణులు సరి అయిన వేద పద్ధతిలో చేసినప్పుడు జరుగుతుంది. ఈ రోజుల్లో అటువంటి వాళ్ళు లేరు. అందుకని ఈ రోజున అసలు అది చెయ్యకూడదు ఎవరు, ఎందుకంటే ఆ చేసే శక్తి ఉన్న బ్రాహ్మణులు ఈ కలియుగంలో లేరు అని చెప్పి, ఈ కలియుగంలో 5 విషయాలు చేయకూడదని చెప్పిన విషయాలు 5 ఉన్నాయి. ఏమిటి అంటే గుర్రాన్ని ఈ రకంగా బలి ఇవ్వడం కానీ, మరి ఆ గోవును బలి ఇవ్వడం కానీ, అలాగే సన్యాసం కానీ, మరి మన యొక్క పితృదేవతలకు మాంసాన్ని పెట్టడం కానీ, అంటే పితృ తర్పణలు అవి చేసినప్పుడు మాంసం పెట్టడం కానీ, తరువాత వేరే వారి భార్యలతో ఉండడం కానీ, సంతానాన్ని పొందడం కానీ చేయకూడదు. ఈ 5 విషయాలు కూడా కలియుగంలో చెయ్యకూడని విషయాలు. అంటే ఇక్కడ మనకి వాళ్ళ సోదరుడి భార్యతో సంతానాన్ని పొందకూడదని ఉన్నా కూడా దాని జనరల్ అర్థం ఏమిటి అంటే పరస్త్రీలతో సంతానాన్ని పొందరు. అందరూ మనకి సోదరీమణుల భావంతో ఉండాలి అనే ఇది ఉన్నది కాబట్టి మనకి ఆ రకంగా కూడా చెప్పచ్చు. సో ఇవన్నీ కూడా చేయకూడని పనులు ఈ కలియుగంలో. మరి మీ ముస్లిం మతస్థులు
ఈ పోయిన ఈ జీవులనందరినీ మళ్ళీ ఈ ఈ ఆవుల్ని వీటన్నిటిని మళ్ళీ వాటిని తిరిగి తీసుకురాలేరు. మరి వాటినేమో చంపారు. మీకు ఆ బాధ్యత మరి మీ మీదే ఉంది మరిప్పుడు. కాబట్టి మీకు మరి నరక ప్రాప్తి కూడా ఉంది. ఎందుకంటే అది గోహత్య మహాపాతకం. మరి మీరది చేశారు. ఇక మీకు ఆ పాపం నుంచి నిష్కృతి లేదు అని చెప్తూ మరి ఇలా గోహత్యం చేసిన వాళ్ళు మరి నరకంలో వేలాది సంవత్సరాలు ఉండాలి. ఎన్ని గోవు శరీరం మీద ఎన్ని వెంట్రుకలు ఉంటాయో అన్ని సంవత్సరాలు, అన్ని వేల సంవత్సరాలు వాళ్ళు నరకంలో ఉండాలి. మరి మరి ఇలా రాసినప్పుడు ఆ శాస్త్రాలు, మీరు చెప్పే శాస్త్రాల్లో కూడా కొన్ని తప్పులున్నాయి. ఆ వ్రాసిన వాళ్ళు మరి నిజమైన జ్ఞానాన్ని తెలియక ఇలా సరి అయినటువంటి సలహాని కానీ దాంట్లో సరి అయినటువంటి వాదం కానీ అక్కడ లేదు అని నాకు అనిపిస్తోంది అని చెప్పారు. ఎందుకంటే ఏ కారణం చేతైనా అలా గోవును చంపడం కరెక్ట్ కాదు. అందుకే ఈ కలియుగంలో కూడా అంతటి వాటిని మళ్ళీ ఉన్నత జన్మ కోసం మరి ఇలా రోగగ్రస్తులైన వాటిని, ఇలా సఫర్ అవుతున్న వాటిని ఇలా ఇవ్వచ్చు అని చెప్పినా కూడా ఈ కలియుగంలో అది కూడా చేయకూడదు. ఎందుకంటే అంత శుద్ధమైన బ్రాహ్మణులు ఎవరు లేరు కాబట్టి అని చెప్పి మరి మీరు ఈ రకంగా ఇన్ని గోవుల్ని ఇలా చంపుతున్నారు. ఈ పాపానికి మరి మీకు నిష్కృతి లేదు, నరక ప్రాప్తి ఉంటుంది గోహత్య చేసిన వాళ్లకు ఇన్ని వేల సంవత్సరాలు అని చెప్పిన తర్వాత ఈ కాశీ గారు ఇవన్నీ విని ఆయన స్తంభించిపోయి ఇక ఆయనకి నోట మాట రాలేదట. ఆ తర్వాత ఇక ఆయన మరి తన యొక్క ఓటమిని అంగీకరించి ఈ రకంగా మాట్లాడటం ప్రారంభించారు. ఏమని అంటే, నిమాయ పండిత, నువ్వు చెప్పినంత నిజమే. మా శాస్త్రాలు అంటే ఇంత పురాతనమైనవి కాదు. మరి అంతే కదా, వేదాలేమో మరి మొదటి నుంచి భగవంతుడు సృష్టి మొదటి నుంచి వచ్చాయి. మరి ఇవి మరి ఈ మధ్య వచ్చినవి కాబట్టి ఇంత వివరణ, ఇంత వేదాంతం అందులో లేదు. మా శాస్త్రాలని కూడా ఏదో కొన్ని ఐడియాలతో, కొంత ఊహతో వ్రాశారు. అయినప్పటికీ మరి నేను ముస్లిం మతస్థుడిని కాబట్టి నేను వాటిని అంగీకరించి నా వాళ్ళ కోసం, మరి మా మతస్థుల కోసం నేను వాటిని అంగీకరించాలి. అవి ఎంత వేదాలంత ప్రామాణ్యం కాకపోయినా మరి నేను ఈ మతంలో ఉన్నాను కాబట్టి మా శాస్త్రాలు నేను మా వాళ్ళ కోసం నేను అంగీకరించాలి అని చెప్తూ మరి ఇక్కడ ఎందుకు చివరికి ఏమన్నారు, ఈ మా గ్రంథంలో మరి ఇలా మాంసాన్ని తినడాన్ని ఈ రకంగా సమర్థించడం కరెక్ట్ కాదని నాకు అనిపిస్తోంది అని చెప్పి ఆయన చివరికి ఒప్పుకున్నారు. ఒప్పుకున్న తర్వాత చైతన్య మహాప్రభు చిరునవ్వు నవ్వి ఈ రకంగా ఆయన్ని అడగటం, కొన్ని కుశల ప్రశ్నల్లాగా కొన్ని మామూలు మాటలు చెప్పడం ప్రారంభించారు. మేనమామ అంటూ సంబోధిస్తూ, ఇంకొక విషయం మిమ్మల్ని అడుగుదాం అనుకుంటున్నాను, నాకు దయచేసి నిజాన్ని చెప్పండి. మీరు నన్ను ఏదో నమ్మించడానికి అవి ఇవి అని చెప్పకుండా ఉన్న విషయం చెప్పవలసింది. నాకు ఒక చిన్న ప్రశ్న ఉంది. మీ నగరంలో మరి ఈ హరినామ సంకీర్తన జరుగుతోంది. మరి ఇంత గొప్పగా నృత్యము మరి కీర్తన ఎప్పుడు కూడా జరుగుతూ ఉన్నాయి. మరి మీరు ఇలా మీరు మ్యాజిస్ట్రేట్గా ఉన్నారు, మీకు వాళ్ళని ఆపే హక్కు ఉన్నది. ఈ హిందువులు జరుపుకునేటటువంటి ఈ సంకీర్తన ఉద్యమాన్ని ఆపే హక్కు ఉంది. కానీ మరి ఇప్పుడు మీరు ఆపలేదు. ఎందుకని ఆపలేదో నాకు అర్థం కాలేదు అని చెప్పి ఆయన అడిగారు. అడిగినప్పుడు, నిన్ను అందరూ గౌరహరి అని పిలుస్తారు, నేను కూడా నిన్ను ఆ పేరుతోనే పిలుస్తాను అంటూ ఆ కాశీ గారు గౌరహరి, నువ్వు ఒకరి ఇంటికి వచ్చినప్పుడు నీకు సెపరేట్గా నేను ఈ విషయానికి రీజన్ ఏమిటో చెప్తాను, ఎందుకు ఆపలేదన్నది అని అన్నప్పుడు
వీళ్ళు అంటే ఇంతమంది ముందు కాకుండా వేరుగా నీతో ఈ విషయాన్ని చెప్తాను. రీజన్ అంటే అప్పుడు చైతన్య మహాప్రభు వీళ్ళందరూ కూడా నాకెంతో దగ్గర బంధువులు లాంటి వాళ్ళు, నా వాళ్ళు. కాబట్టి నువ్వు వీళ్ళందరి ముందు నిర్భయంగా చెప్పొచ్చు. వాళ్ళకు ఏమీ సందేహించిన అవసరం లేదు అన్నప్పుడు కాశీ గారు, నేను హిందువుల ఇంటికి వెళ్ళినప్పుడు వెళ్ళి అక్కడ ఈ వాయిద్యాలను కొన్నిటిని పగలగొట్టడం, వాళ్ళని ఇలా మీరు సంకీర్తన చెయ్యొద్దని చెప్పడం, చెప్పిన తర్వాత ఆ రాత్రి నాకు ఒక కలలో ఒక పెద్ద సింహం కనపడింది. ఏది గర్జిస్తూ కనిపించిందట ఒక సింహం. అయితే అతని శరీరం ఎలా ఉంది అంటే, ఆ సింహానిది శరీరమేమో మానవ శరీరం, తల మాత్రం సింహ శరీరం, అంటే నరసింహ అవతారం ఆయనకి కనిపించింది. నేను నిద్రపోతున్నప్పుడు ఈ సింహం నా హృదయం మీద ఉంటూ అక్కడికి, అంటే అక్కడ కూర్చుని చాలా నవ్వుతూ, గట్టిగా నవ్వుతూ పళ్ళు నూరుతూ ఉన్నది. దాని యొక్క గోళ్లను నా హృదయంలో గుచ్చి, మరి అది నేను నిన్ను ఈ రకంగా నీ హృదయాన్ని చీల్చేస్తాను, నువ్వు ఏ రకంగా అయితే ఆ మృదంగాన్ని నువ్వు పగలగొట్టావో అలా నీ హృదయాన్ని కూడా నేను చీల్చేస్తాను అని చెప్పి, నువ్వు ఇలా నా యొక్క సంకీర్తనను ఆపడం చేశావు నువ్వు, కాబట్టి నిన్ను తప్పకుండా నేను నాశనం చేస్తాను అని చెప్పి ఆ సింహం గర్జించడం ఈయనకి కల వచ్చింది. దాంతో ఆయన భయపడిపోయి కళ్ళు మూసుకుని వణికిపోవడం ప్రారంభించారట కలలోనే. అప్పుడు ఆయన ఈ రకంగా ఉండడం, భయపడటం చూసి ఆ సింహం, నీకు పాఠం నేర్పించడానికి, గుణపాఠం, నేను ఈ రకంగా నిన్ను నీ పట్ల నిన్ను ఓడించడం కోసం ఇలా చేశాను, కానీ నీ పట్ల నాకు కరుణ కూడా ఉన్నది. కాబట్టి నువ్వు ఆ రోజున వచ్చావు, కానీ ఆ రోజు నువ్వు సంకీర్తన పూర్తిగా నువ్వు ఆపలేదు, కాబట్టి నేను నిన్ను క్షమిస్తున్నాను, నిన్ను నేను చంపకుండా వదిలేస్తున్నాను. కానీ నువ్వు మళ్ళీ అటువంటి పనులు చేశావంటే మాత్రం నేను సహించను. అప్పుడు నిన్ను తప్పనిసరిగా చంపడం, నిన్ను నీ వాళ్ళందరినీ, మరి మాంసాహారులు అందరినీ కూడా నేను చంపడం జరుగుతుంది అని చెప్పి ఆ సింహం వెళ్ళిపోయిందట. కానీ ఆ రకంగా ఆయన భయపడిపోయి, ఆయన హృదయం మీద ఆ గుర్తులు ఉన్నాయి, ఆ గోళ్ళ గుర్తులు ఇంకా ఉన్నాయన్నమాట. సో అని చెప్తూ ఆయన చూపించాడు ఆ గోళ్ళ గుర్తుల్ని. సో అందరూ కూడా, అక్కడ ఉన్నవాళ్ళు కూడా ఆయన చెప్పిందంతా విని ఆ గుర్తులన్నీ చూసి ఆ అద్భుతాన్ని వాళ్ళు స్వయంగా తిలకించడం జరిగింది. సో కలగా వచ్చినా కూడా నిజంగానే ఆ గోళ్ళ గుర్తులు ఆయన హృదయం మీద ఉన్నాయి. సో భగవంతుడు ఆ రకంగా, మరి మనుష్యులు ఎవరికి నచ్చిన పద్ధతిలో వాళ్ళు భక్తి మార్గంలోకి వెళ్ళినప్పుడు ఆపడం అనేది చాలా గొప్ప నేరం. సో అది ఆ ఫోర్స్ఫుల్గా మనుష్యులు వాళ్ళు ఎవరిని చంపడం లేదు, ఏ తప్పు చేయడం లేదు, సరిగా వాళ్ళు ఉండవలసిన ఆధ్యాత్మిక మార్గంలో ఉన్న వాళ్ళని ఈ రకంగా ఆపడం మరి చాలా పెద్ద తప్పు. అందుకని భగవంతుడు ఆ రకంగా ఆయనకు ఒక పాఠం గుణపాఠం నేర్పించడం జరిగింది. సో అందరూ కూడా చూసి అద్భుతాన్ని స్వయంగా చూశారు. అంటే మరి ఆయన కళ రూపంలో వచ్చినా జరిగిందంతా కూడా నిజం అన్నట్లుగా మనకి ఆయన హృదయం మీద గుర్తులు. కాశీ గారికి కూడా ఆ విషయం అర్థమైంది కాబట్టి ఆయనలో కూడా మార్పు వచ్చింది. ఇంకా ఆయన ఏం చెప్పారంటే, ఈ విషయం గురించి నేను ఎవ్వరికీ చెప్పలేదు, అయితే ఆ రోజు ఒకరు నన్ను చూస్తానికి వచ్చారు, అతను ఏది ఆయన అనుయాయుల్లో ఒకరు వచ్చి చెప్పారట, నేను ఈ సంకీర్తనలు ఆపడానికి వెళ్ళినప్పుడు ఏదో పెద్ద పెద్ద మంటలు నా ముఖానికి సోకినట్లుగా నాకు అనిపించాయి, నా గడ్డం అంతా కూడా కాలినట్లుగా అయిపోయింది, నా ముఖం మీద కూడా ఈ మచ్చలు అగ్ని వల్ల ఏర్పడ్డ మచ్చలు అవి వచ్చాయి అని చెప్పి అతను చెప్పడం జరిగిందనమాట. అతనే కాకుండా ఈ పని చేయడానికి వెళ్ళిన ప్రతి ఒక్కరు కూడా వచ్చి ఇదే మాట చెప్పారట ఆయనతో. అదంతా విన్న తర్వాత ఇక నాకు చాలా భయం వేసింది, అందుకని
వాళ్ళకి ఇక నేను మీరు ఈ సంకీర్తన ఆపడం కోసం మీరు ప్రయత్నించబాకండి, ఇక మీరు ఇంట్లోనే ఉండండి, మీరు ఈ పని చేయడానికి ఇక మీరు వెళ్ళని అవసరం లేదు అని చెప్పడం జరిగింది. ఆ తర్వాత ఈ మరి మాంసాహారులు అందరూ కూడా ఇక మరి ఈ రకంగా ఇక నగర సంకీర్తన ఆగదు అని వాళ్ళు తెలుసుకున్న తర్వాత వాళ్ళంతా కూడా ఒక పిటిషన్ లాంటిది పెట్టుకున్నారట. ఈ హిందూ మతం విపరీతంగా ఇలా పెరిగిపోతుంది, ప్రతి చోట కూడా ఈ హరి హరి అనేటటువంటి ఈ సంకీర్తన వినిపిస్తోంది, ఇక మాకు ఇది తప్ప ఇక ఏది వినిపించడం లేదు అని వాళ్ళు ఒక అర్జీలాగా పెట్టుకున్నారట. ఇక వీళ్ళందరినీ మాంసాహారులనే సంబోధిస్తున్నారు, ఎందుకంటే వాళ్ళు ఎక్కువగా తింటూ ఉండేవారుగా. సో వాళ్ళలో ఒకరు ఈ హిందువులందరూ కృష్ణ కృష్ణ అంటూ నవ్వుతూ ఏడుస్తూ నృత్యం చేస్తూ మరి ఈ రకంగా నేల మీద కూడా పొర్లుతూ వాళ్ళకి శరీరం మీద మురికిని కూడా అంటించుకుంటూ ఉన్నారు. ఈ హరినామం అనేది ఈ రకంగా మరి మారుమోగిపోతుంది. వీళ్ళు చేసేటటువంటి హరినామ సంకీర్తన శబ్దం ఇక మరి ఈ రాజు గనక విన్నాడు అంటే తప్పనిసరిగా నిన్ను శిక్షిస్తాడు అని ఈ కాశీ గారితో చెప్పారు. చెప్పారట. అప్పుడు ఈయన కొంతమంది యావనుల్ని అడిగారు, ఈ హిందువులందరూ వాళ్ళు హరి హరి అని జపిస్తారు నిజమే, ఈ హిందువులు గనక వాళ్ళ యొక్క దైవం పేరు కాబట్టి వాళ్ళు హరినామం జపిస్తారు, కానీ నువ్వు ముస్లిం మతస్థుడు, నువ్వేమిటిలా హరినామం జపిస్తున్నావు అని అన్నప్పుడు ఆ మాంసాహారి చెప్పాడంట, నేను ఒక్కొక్కసారి ఇలా హిందువులతో హాస్యం కోసం చేస్తాను, కొంతమంది ఏమో కృష్ణదాస అని వాళ్ళని అంటారు, ఇంకా కొంతమందిని సమ్ ఆర్ కాల్డ్ రామదాస అంటున్నారు. ఒక్కొక్కసారి నేను ఇలా సరదాకి నేను అంటే హాస్యం కోసం చేస్తాను, కొంతమందిని ఈ హిందువులు కొంతమందిని కృష్ణదాసులు అంటారు, కొంతమందిని రామదాసులు అంటారు, కొంతమందిని హరిదాసులు అంటారు, వాళ్ళు ఎప్పుడు కూడా ఇలా హరి హరి అని వాళ్ళు సంకీర్తన చేస్తూ ఉంటారు, కాబట్టి వాళ్ళ ఇళ్లలో ఉన్న ధనాన్ని దోచుకోవాలి అని నేను ఐ మీన్ వాళ్ళు అంటే కాబట్టి వాళ్ళు కొన్ని ఎవరింట్లో అయినా ధనాన్ని దోచుకుంటారేమో అని నేను అనుకున్నాను అని అంటూ అప్పటి నుంచి నా నాలుక కూడా ఇక హరి హరి అనే నామానికి ఒక రకంగా ఆ రుచిని అర్థం చేసుకుని ఆ నామం వైపే వెళ్ళటం జరుగుతోంది. నాకు అనాలని లేదు, కానీ నా నాలుక ఆటోమేటిక్గా అంటోంది, నాకేం చేయాలో తెలియడం లేదు అని అన్నాడట. సో నాకైతే అనాలని లేదు, కానీ నా నాలుక ఆటోమేటిక్గా హరి హరి అని అనడం చేస్తోంది, ఏం చేయాలో నాకు అర్థం కావడం లేదు. అలాగే ఇతను అడిగాడనమాట వీళ్ళని, కొంతమంది ఇలా హరినామం చేసేవాళ్ళు మొదలయ్యారు వీళ్ళల్లో కూడా. సో ఎందుకు ఇలా చేస్తున్నావు, నువ్వు ముస్లిం మతస్థుడంటే, నేనేదో హాస్యం కోసం మొదలు పెట్టాను, ఇలా వాళ్ళలో కొందరు ఇలాంటి హరిదాసులు ఉన్నారు, కృష్ణదాసులు ఉన్నారు, మరి రామదాసులు ఉన్నారు, నాకు అనాలని లేదు, కానీ ఏంటో నాలుక అదే మాట అంటుందని. ఇంకొక అతనేమో నేను ఎప్పుడైతే వాళ్ళని కొద్దిగా ఆట పట్టించాను అప్పటి నుంచి నానాలు కూడా ఇలా హరే కృష్ణ అనేదే వస్తుంది కానీ ఆగడం లేదు, నా నోటి వెంట అదే వస్తుంది అన్నాడు. ఎప్పుడైతే వీళ్ళందరూ వాళ్ళని ఆట పట్టించారో ఆట పట్టించిన వాళ్ళందరికీ ఈ నామమే వస్తుంది అంటున్నారు అనమాట. మరి ఇదేమిటో ఇక నాకు తెలియడం లేదు అని. సో ఇదంతా విన్న తర్వాత ఇక అప్పుడు నేను వాళ్ళందరినీ ఇంటికి పంపించేశాను. ఒక 5 ఏమో 7 మందో పెద్దగా నమ్మకం లేని హిందువులు ఉన్నారట. వాళ్ళంతా ఈయన దగ్గరకు వచ్చి వాళ్ళు ఏం చెప్పారంటే, ఈ నిమాయ్ పండితుడు మా హిందువుల యొక్క ధర్మాలన్నిటినీ కూడా ఆయన విరుద్ధంగా ఉంటూ
మరి ఈ సంకీర్తన పద్ధతిని మొదలుపెట్టాడు. అసలు ఇది మేము ఏ శాస్త్రంలోనూ చూడలేదు. ఈ నిమాయి పండితుడు ఇలా సంకీర్తన పద్ధతిని మొదలుపెట్టడం మాకైతే ఏ శాస్త్రంలో లేదని కొంతమంది 5 మందో 7 మందో అంతగా ఈ శాస్త్రాలు తెలియని హిందువులు కొందరు ఈ మాట ఆయనతో చెప్పడం జరిగింది. తర్వాత మేము రాత్రంతా మరి జాగారము, ఈ చండీ హోమం గాని ఇటువంటివి చేస్తాము. మరి వాయిద్యాలు వాయిస్తూ నృత్యము అది మామూలుగా కొన్ని ఉత్సవాల్లో అంటే చండీ హోమం అప్పుడు ఇటువంటప్పుడు మేము చేస్తాం. ఈ నిమాయి పండితుడు కానీ ఈయన మరి ఈ నిత్యం ఈ సంకీర్తన ఉద్యమం అంటున్నాడు. ఈయన మరి ఇంతకుముందు ఈ నిమాయి పండితుడు మంచివాడే, మంచి కురవాడే. కానీ ఈ గయా ఇవన్నీ వెళ్ళి వచ్చిన తర్వాత వేరు ఈ ప్రవర్తన మారిపోయింది. కొంచెం విపరీతంగా ఇలా చేస్తున్నాడు ఈ సంకీర్తన ఉద్యమాలు. ఇక అక్కడి నుంచి వచ్చిన తర్వాత ఇలా పెద్ద పెద్దగా నృత్యాలు, మరి చేతులతో చప్పట్లు కొట్టడం, ఈ వాయిద్యాలు మోగించడం, ఈ గుర్తులతో ఈ రకంగా రకరకాల వాయిద్యాలతో మా చెవులన్నీ అదిరిపోతున్నాయి. ఏం తింటున్నాడో మాకు అర్థం కావడం లేదు. కానీ ఈ సంకీర్తనతో ఆయనకి పిచ్చి పెట్టినట్లుగా అంటే అంతగా ఎప్పుడు నృత్యం చేస్తూ మరి పాడుకుంటూ ఇలా వాళ్ళు ఈ అంటే వాళ్ళు భక్తి పారవస్యంలో ఆనందంలో వాళ్ళు పాడుతూ నృత్యం చేస్తున్నప్పుడు వాళ్ళు అంతటి ఆనందాన్ని పొందేవారు. అది తెలియని వాళ్ళకి చూస్తాను వీళ్ళేం ఇలా పిచ్చి వాళ్ళలాగా ఇలా చేస్తున్నారని అనిపిస్తోందని మనకు వీళ్ళ మాటలను బట్టి అర్థమవుతుంది. కాబట్టి అన్నీ కూడా మనుషులందరినీ ఇలా ఆయన ఈ పిచ్చిలో ముంచివేశాడు. ఈ సంకీర్తన దీంట్లో మరి మాకేమో రాత్రిపూట నిద్ర కూడా ఉండడం లేదు. వీళ్ళు అంతగా చేస్తున్నప్పుడు నిద్ర కూడా పట్టడం లేదు. ఇప్పుడు తన నిమాయి అనే పేరు కూడా మానేసి ఇదివరకు నిమాయి అనేవారు కదా. సో ఆ నిమాయి అనే పేరును కూడా వదిలిపెట్టేసి గౌరహరి అని చెప్పుకోవడం ప్రారంభించాడు. ఈ హిందూ ధర్మాన్నంతా కూడా అతను తప్పుదోవ పట్టించి ఇలా ఒక కొత్త ధర్మాన్ని సృష్టించినట్లుగా చేస్తున్నాడు అని చెప్పడం జరిగింది. అయితే ఈ తక్కువ స్థితిలో ఉన్న వాళ్ళు సమాజంలో వాళ్ళంతా హరే కృష్ణ మహామంత్రాన్ని ఇలా మళ్ళీ జపిస్తున్నారు. కాబట్టి ఈ పాపానికి ఈ నవద్వీపం అంతా కూడా చాలా ఎప్పుడు కానీ నవద్వీపానికి చాలా బాధలు కలుగుతాయి ఇంత పాపం వల్ల. ఏది అంటే వీళ్ళు ఏమనుకునేవారు, ఉన్నత స్థాయిలో వాళ్ళే మరి హరినామాన్ని జపించడానికి వాటికి అర్హులు అని కూడా అనుకునేవారు. అందుకని ఈ తక్కువ మరి చైతన్య మహాప్రభు అటువంటివి ఎప్పుడు చూడలే ఆయన. వీళ్ళు ఉన్నతులా తక్కువ అని, ఎంత భక్తిభావంతో అందరూ హరినామ సంకీర్తనకు అర్హులే కదా అని ఆయన అన్నారు. అది వీళ్ళు ఏమంటున్నారంటే తక్కువ కులాల వాళ్ళు కానీ ఎవరైనా ఇటువంటి వాళ్ళందరూ కూడా హరే కృష్ణ అనేసి ఆ మంత్రాన్ని చెప్తున్నారు. ఇది చాలా తప్పు, దీనికి చాలా పాపం వస్తుంది. ఇటువంటి పాపులు ఉంటే గనక ఈ నగరానికి మన హిందూ ధర్మం ప్రకారం మరి భగవన్నామం అంటే చాలా గొప్పది. అందరూ కూడా ఈ నామాన్ని విన్నారు అంటే ఆ నామం యొక్క శక్తి కూడా పోతుంది అని వీళ్ళు అన్నారనమాట. అట్లా కొంతమంది అజ్ఞానంతో అవనివ్వండి, అహంకారంతో అవనివ్వండి, ఆ హరినామం చెప్పడానికి కూడా ఒక స్టేటస్ ఉండాలి, ఒక ప్రత్యేకత ఉండాలి అని వాళ్ళు ఆ రకంగా తప్పుగా వాళ్ళు ఈ శాస్త్రాన్ని అర్థం చేసుకుని చెప్తున్నారు. అందరూ చెప్తే దాని యొక్క నామంలో ఉన్న మహత్తు కూడా పోతుంది అంటున్నారు. కాబట్టి నువ్వేమో మరి ఈ నగరానికి నువ్వే కదా అధిపతివి. వాళ్ళు హిందువులైనా ముస్లింనైనా ఎవరైనా సరే అందరూ నీ రక్షణలో ఉన్నారు. కాబట్టి ఈ నిమాయి పండితుడిని పిలిచి అతన్ని ఈ ఊరు వదిలి వెళ్ళిపోవాల్సిందిగా నువ్వు చెప్పాలి. ఎందుకంటే ఈ రకంగా ప్రతి వాళ్ళు ఈ హరినామ సంకీర్తన చేస్తే అరిష్టం, నీ నగరానికే అరిష్టం వస్తుంది అని చెప్పేసి వాళ్ళు ఈ రకంగా మాట్లాడటం ప్రారంభించి నువ్వు అతన్ని ఊరు వదిలి వెళ్ళిపోయేట్టు చేయకపోతే మన నగరానికే క్షేమకరం కాదు అని చెప్పారు. అప్పుడు ఇవన్నీ విన్న తర్వాత నేను చాలా శాంతంగా మీరు ఇంటికి వెళ్ళండి,
ఇదంతా చెప్పిన వాళ్ళు కూడా ఎవరు, చివరి మాటలు చెప్పిన వాళ్ళందరూ హిందూ. ముస్లింలందరూ ఏం చెప్పారు, మేము వద్దనుకున్న మాకు ఆ హరినామే నోటి మీదకి వస్తోంది అని చెప్పారు. సో ఇదంతా విని ఆయన, మీరందరూ ఇంటికి వెళ్ళండి, నేను నిమాయి పండితుణ్ణి ఈ హరే కృష్ణ ఉద్యమాన్ని ఆపేటట్లుగా నేను చేస్తాను అని చెప్పి ఆయన చెప్పిన తర్వాత, నాకు తెలుసు నారాయణుడు మరి హిందువులకు దైవం, ఆయన దేవాది దేవుడని నాకు నువ్వే ఆ నారాయణుడివి అనిపిస్తుంది. ఇది నా మనసుకు ఎందుకో ఆ హిందూ దైవం అయిన నారాయణుడు నువ్వేనేమో అని నా మనసుకు అనిపిస్తుంది అని ఆయన చివరిగా ఆ మాటలు అన్నాడు. సో ఈ కాశీ గారు ఈ రకంగా చక్కగా మొత్తం విషయాన్ని వివరించిన తర్వాత చైతన్య మహాప్రభు ఆయన్ని స్పృశించి చిరునవ్వుతో ఈ రకంగా అన్నారట, ఏమని, ఈ హరినామ జపం, భగవంతుడి నామం నీ నోటి నుంచి రావడం ఒక ఆశ్చర్యం. సో మరి ఇది నీ యొక్క పాపాలన్నిటినీ కూడా తుడిచివేసింది. నువ్వు చాలా పవిత్రుడవైపోయావు. నువ్వు 3 సార్లు ఈ నామాన్ని, భగవన్నామాన్ని పలికావు హరి కృష్ణ నారాయణ. కాబట్టి నువ్వు చాలా అదృష్టవంతుడివి, చాలా సూనవంతుడు కూడా అయిపోయావు అని చెప్పి ఆయన అనడం జరిగింది. అప్పుడు కాశీ గారు ఈ మాటలు ఎప్పుడైతే చైతన్య మహాప్రభు పలికారో, ఆయన ఆ మాటలు విని ఆయనకి కంటి నుండి అశ్రువులు రాలడం ప్రారంభించాయట. వెంటనే భగవంతుడి ఆయన చైతన్య మహాప్రభు పాదాలకు ఆయన నమస్కరించి ఈ రకంగా అన్నాడు, ఏమనంటే, నీ యొక్క దయ వల్ల నా యొక్క చెడు స్వభావం అంతా కూడా, నా పాపపు ఆలోచనలన్నీ కూడా మాయమైపోయాయి. దయచేసి నన్ను క్షమించి ఆదరించి నా యొక్క భక్తి ఎప్పుడు కూడా నీ మీదే నిలిచేటట్లుగా నన్ను అనుగ్రహించు అని ఆయన పాదాలకు నమస్కరించి ఆయన అన్నప్పుడు చైతన్య మహాప్రభు, నేను నిన్ను ఒక సహాయం అర్థించాలనుకుంటున్నాను, నువ్వు నాకు ఒకటి ఇవ్వాలి, నీ యొక్క సహాయం నాకు కావాలి. ఏమిటి అంటే, ఈ సంకీర్తన ఉద్యమాన్ని ఎప్పుడు కూడా నువ్వు ఆపొద్దు, కనీసం నీ జిల్లా కింద ఉన్న ఈ నాదియా జిల్లాలో ఆగకుండా ఉండేటట్లు చూడమని నిన్ను నేను అర్థిస్తున్నాను అని చైతన్య మహాప్రభు అన్నప్పుడు కాశీ గారు, ఎవరు కూడా ఈ సంకీర్తన నా యొక్క వంశంలో ముందు తరాల వాళ్ళు ఉన్నంత వరకు కూడా, నా వంశంలో పుట్టిన వాళ్ళు ఉన్నంత వరకు కూడా ఈ సంకీర్తన ఉద్యమాన్ని ఎవరు కూడా ఆపరు అని చెప్పి ఆయన మాటిచ్చారు. ఇది విన్న తర్వాత చైతన్య మహాప్రభు నుంచుని హరి అంటూ ఆయన అనడం, ఆయనతో పాటు మిగిలిన వైష్ణవులందరూ కూడా, ఆయన అనుయాయులు లేచి భగవన్నామాన్ని జపించడం, సంకీర్తన ప్రారంభించారు. చైతన్య మహాప్రభు ఆ రకంగా వెళ్ళిపోయి సంకీర్తన యజ్ఞాన్ని ఆయన కొనసాగించడం, కాశీ గారు కూడా ఎంతో సంతోషంతో ఆయనతో పాటు వెళ్ళడం, ఆ తర్వాత అందరూ కలిసి, సో వీళ్ళతో పాటు కాశీ గారు కూడా వాళ్ళతో పాటు వెళ్ళారు సంకీర్తనకి. ఆ తర్వాత చివరికి చైతన్య మహాప్రభు కాశీ గారిని ఇంకా వెళ్ళమని చెప్పి ఈ సచీనందనుడు తన ఇంటికి ఈ సంకీర్తన ఈ యజ్ఞాన్ని సలుపుతూ నృత్యం చేస్తూ తన ఇంటికి తను చేరుకున్నారు. ఇది కాశీ గారి పట్ల చైతన్య మహాప్రభు చూపించిన అనుగ్రహం అన్నమాట ఇది. సో ఎవరైనా సరే ఇది విన్నారు అంటే, ఈ ఉదంతాన్ని విన్న వాళ్ళందరూ కూడా అన్ని పాపాల నుంచి వాళ్ళు విముక్తిని పొందగలుగుతారు అని చెప్పి ఈ యొక్క ఉదంతానికి ఆఖరి మాటగా ఈ శ్లోకంలో ఇలా చెప్పారు. సో ఎవరైతే ఈ కాశీ గారు చైతన్య మహాప్రభు అనుగ్రహాన్ని పొందిన ఈ కథను విన్న వాళ్ళందరూ కూడా పాప విముక్తులవుతారు అని చెప్పారు. సో ఇక్కడ వరకు మనం ఈ మెయిన్ స్టోరీ ఈ అధ్యాయంలో ఇది. సో ఇది చూస్తాము. రేపటి నుంచి మధ్యలీల ప్రారంభిద్దాం.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. రేపు రేపు నార్మల్ టైంకే క్లాస్ ఉంటుంది.